ޝަހާދަތުގެ ދެ ކަލިމައިގެ ޝަރުޠުތައް. ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާ މީހާ ހަތް ޝަރުޠެއް ފުރިހަމަވެގެންވާ ޙާލުގަ އެ ދެ ކަލިމަ ކިޔުމުން މެނުވީ އޭނާ އިސްލާމްވީ ކަމުގައި ނުބެލެވޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. ފުރަތަމަ ޝަރުޠު، ޢިލްމާއެކު އެނގުން. ޢިލްމާއެކު އެނގުމުގެ މުރާދަކީ ޝަހާދަތުގެ ދެ ކަލިމައިގަ ބަޔާންވެފަވަނީ ކީކޭކަން ރަނގަޅަށް ދެނެގަތުމަށް. މީގެ އިދިކޮޅަކީ އެ ދެ ކަލިމައިގަ ބަޔާންވެފަވަނީ ކީކޭކަން ދެނެ ނުގަތުން. މުޙައްމަދު ސޫރަތުގެ 19 ވަނަ އާޔަތުގެ މާނައިގަވޭ. ފަހެ ﷲ މެނުވީ އިލާހަކު ނުވާކަން ކަލޭގެފާނު ދެނެވަޑައިގަންނަވާށޭ. އެހެންކަމުން، މާތް ﷲ އަށް އެކަނި އަޅުކަން ކުރުމީ ވާޖިބެއްކަން ނޭނގޭނަމަ، ނުވަތަ މާތް ﷲ އާއެކު އެހެން ފަރާތަކަށް އަޅުކަން ކުރުމީ ހުއްދަވެގެންވާ ކަމެއް ނޫންކަން ނޭނގޭނަމަ، ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔެއްކަމަކު، އެ މީހަކީ މުސްލިމެއްކަމުގައެއް ނުވާނެ. ވީއިރު، ޝަހާދަތުގެ ދެ ކަލިމަ ގަބޫލުކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ ކަމަކަށް އެ ދެ ކަލިމައިގަ ބަޔާންވެފަވަނީ ކީކޭކަން ރަނގަޅަށް ދެނެގަންނަން ވާނެ. لا إله إلا الله، لا إله إلا الله. ދެވަނަ ޝަރުޠު، ޔަގީން ކުރުން. ޔަގީން ކުރުމޭ ބުނެވެނީ ޝަހާދަތުގެ ދެ ކަލިމައިން ދަލީލުކޮށްދޭ ކަންތައްތަކުގެ ޙައްޤު ތެދުކަން ޔަގީން ކުރުމަށް. މީގެ އިދިކޮޅަކީ އެ ދެ ކަލިމައިން ދަލީލުކޮށްދޭ ކަންތައްތަކަކީ ޙައްޤު ތެދުކަމާމެދު ކިތަންމެ ކުޑަކޮށް ނަމަވެސް ޝައްކު ކުރުން. ސޫރަތުލް ޙުޖުރާތުގެ 15 ވަނަ އާޔަތުގެ މާނައިގަވޭ. މުއުމިނުން ކަމުގަ ވާކަން ކަށަވަރީ ﷲ އަށާ އެކަލާނގެ ރަސޫލާޔަށް އީމާންވެ، ދެން އެ އީމާންކަމާމެދު ޝައްކު ނުކުރާ މީހުންނޭ. އެހެންކަމުން، މާތް ﷲ ވޮޑިގެންވާ ކަމާމެދު ނުވަތަ މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވާ ކަމާމެދު ނުވަތަ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ މާތް ﷲ ގެ ރަސޫލާ ކަމާމެދު ކިތަންމެ ކުޑަކޮށް ނަމަވެސް ޝައްކުކޮށްފިނަމަ، ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔެއްކަމަކު، އެ މީހަކީ މުސްލިމެއްކަމުގައެއް ނުވާނެ. لا إله إلا الله، لا إله إلا الله. ތިންވަނަ ޝަރުޠު، ޤަބޫލު ކުރުން. ޤަބޫލު ކުރުމޭ ބުނެވެނީ ޝަހާދަތުގެ ދެ ކަލިމައިން ލާޒިމް ކުރާ ގޮތަށް، މާތް ﷲ އަށް އެކަނި އަޅުކަން ކުރުމަށާ، އެކަލާނގެ ފިޔަވަ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރުމަށާ، ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެންގެވުންތަކަށް ފުރިހަމަޔަށް ބޯލެނބުމަށް ރުހި ޤަބޫލުވުމަށް. މީގެ އިދިކޮޅަކީ، މާތް ﷲ އަށް އެކަނި އަޅުކަން ކުރުމަށް ނުވަތަ އެކަލާނގެ ފިޔަވަ އެހެން ފަރާތަކަށް އަޅުކަން ކުރުން ދޫކޮށްލުމަށް، ނުވަތަ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެންގެވުންތަކަށް ފުރިހަމަޔަށް ބޯލެނބުމަށް ބުނާ ބުނުން ޤަބޫލު ނުކޮށް ދެކޮޅު ހެދުން. ޞާއްފާތު ސޫރަތުގެ 35 އަދި 36 ވަނަ އާޔަތުގެ މާނައިގަވޭ. ހަމަ ކަށަވަރުން ﷲ މެނުވީ އިލާހަކު ނުވާކަމަށް އެއުރެންނަށް ބުނެފި ހިނދަކު އެއުރެން ބޮޑާވެގަންނަ ކަމުގަ ވޫއޭ. އަދި އެއުރެން ބުނެތެ. ހަމަ ކަށަވަރުން މޮޔަވެފައިވާ ޅެންވެރިއެއްގެ ބަހަށް ތިމަންމެންގެ އިލާހުންތައް ތިމަންމެން ދޫކޮށްލާނެ ހެއްޔޭ؟ އެހެންކަމުން، މާތް ﷲ އާއެކު އެހެން ފަރާތަކަށް ވެސް އަޅުކަން ކުރާނަމޭ، ނުވަތަ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ބޯލަނބާނީ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ ބައެއް ކަންކަމުގައި ބުނެފިނަމަ، ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔެއްކަމަކު، އެ މީހަކީ މުސްލިމެއްކަމުގައެއް ނުވާނެ. ربنا رب القلوب وهو علام الغيوب. ހަތަރުވަނަ ޝަރުޠު، ތަބާވުން. ތަބާވުމޭ ބުނެވެނީ މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެންގެވުންތަކަށް ތަބާވުމަށް. މީގެ އިދިކޮޅަކީ މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާގެ އެންގެވުންތަކަށް ޢަމަލު ނުކޮށް ދޫކޮށްލުން. ޒުމަރު ސޫރަތުގެ 54 ވަނަ އާޔަތުގެ މާނައިގަވޭ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް ތައުބާވެ، އެކަލާނގެއަށް ކިޔަމަންވާށޭ. އެއީ ތިޔަބައިމީހުންނަށް ޢަޒާބު އައުމުގެ ކުރިންނޭ. ދެން ތިޔަބައިމީހުންނަކަށް ނަޞްރެއް ނުލިބޭނެތެ. އެހެންކަމުން، މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެންގެވުންތަކަށް ތަބާ ނުވެ، އެކީ އެކައްޗަކަށް އެ އެންގެވުންތައް ދޫކޮށްލާނަމަ، ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔެއްކަމަކު، އެ މީހަކީ މުސްލިމެއްކަމުގައެއް ނުވާނެ. لا إله إلا الله، لا إله إلا الله. ފަސްވަނަ ޝަރުޠު، އިޚްލާޞްތެރިވުން. އިޚްލާޞްތެރިވުމޭ ބުނެވެނީ ހެޔޮ ނިޔަތުގަ ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔުމަށް. ހެޔޮ ނިޔަތުގަ އެ ދެ ކަލިމަ ކިޔާފިނަމަ، ތިމާގެ ޢަމަލުތައް އެންމެހާ ޝިރުކަކުން ދުރުހެލި ކުރާނެ. މީގެ އިދިކޮޅަކީ ޝިރުކު ކުރުން. ސޫރަތުލް ބައްޔިނާގެ ފަސްވަނަ އާޔަތުގެ މާނައިގަވޭ. ބާޠިލު މަގުން އެއްކިބާވެ ތިބެ ﷲ އަށް އަޅުކަން ޚާލިޞް ކުރާ ޙާލު، ﷲ އަށް އަޅުކަން ކުރުމަށާ، ނަމާދު ޤާއިމް ކުރުމަށާ، ޒަކާތް ދިނުމަށް މެނުވީ އެއުރެންނަށް އަމުރު ކުރައްވާފައި ނުވެތެ. އަދި ސީދާވެގެންވާ ދީނަކީ އެއީއޭ. އެހެންކަމުން، ބައެއްފަހަރު ޝިރުކުގެ ޢަމަލުތައް ކުރާނަމަ، ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔެއްކަމަކު، އެ މީހަކީ މުސްލިމެއް ކަމުގައެއް ނުވާނެ. لا إله إلا الله، لا إله إلا الله. ހަވަނަ ޝަރުޠު، ތެދުވެރިވުން. ތެދުވެރިވުމޭ ބުނެވެނީ ޝަހާދަތުގެ ދެ ކަލިމަ ހިތުން ތެދުކުރުމާއެކު އެ ދެ ކަލިމަ ކިޔުމަށް. މީގެ އިދިކޮޅަކީ ދޮގުކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނައިގަވޭ. އެ ބަހަށް ތެދުވެރިވުމާއެކު، ލާ އިލާހަ އިއްލައްލާހު ކިޔައިފި މީހާ ސުވަރުގެ ވަދެއްޖެ. އެހެންކަމުން، ހިތުން ތެދުކުރުމެއް ނެތި ދުލުކޮޅުން ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާލުމަކުން އޭނާއަކީ މުސްލިމަކަށް ނުވާނެ. لا إله إلا الله، لا إله إلا الله. ހަތްވަނަ ޝަރުޠު، ލޯބިކުރުން. ލޯބިކުރުމޭ ބުނެވެނީ ޝަހާދަތުގެ ދެ ކަލިމަޔަށާ، އެ ދެ ކަލިމައިން ދަލީލުކޮށްދޭ ކަންކަމަށާ، އެ ދެ ކަލިމައިން ލާޒިމް ކުރާ ކަންކަމަށާ، އެ ދެ ކަލިމަ ޤަބޫލުކުރާ މީހުންނަށް ލޯބިކުރުމަށް. މީގެ އިދިކޮޅަކީ ނުރުހުމާ ނަފްރަތުކުރުން. ބަޤަރާ ސޫރަތުގެ 165 ވަނަ އާޔަތުގެ މާނައިގަވޭ. އަދި ﷲ ފިޔަވާ އެކަލާނގެއާ އެއްފަދަ ޝަރީކުންތަކެއް ބަލައިގަންނަ ބަޔަކު މީސްތަކުންގެ ތެރެއިން ވެޔޭ. ﷲ ދެކެ ލޯބިވާ ފަދައިން އެއުރެން އެ ޝަރީކުންދެކެ ލޯބިވެތޭ. އަދި އީމާންވި މީހުން ﷲ ދެކެ ލޯބިވުން މާ ބޮޑޭ. އެހެންކަމުން، މުސްލިމުންނަށްވުރެ ކާފިރުންދެކެ ލޯބިވާނަމަ، ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔެއްކަމަކު، އެ މީހަކީ މުސްލިމެއްކަމުގައެއް ނުވާނެ. المنيب، فهو رحمن مجيب للدعاء ومن دعاه. ތިޔަކުދިންނަށް އެނގޭތަ؟ ބައެއް ޢިލްމުވެރިން ޝަހާދަތުގެ ދެ ކަލިމައިގެ ޝަރުޠުތަކުގެ ތެރެއަށް އަށްވަނަ ޝަރުޠެއްވެސް އިތުރު ކުރައްވާ. އެއީ، މާތް ﷲ ފިޔަވާ އަޅުކަންވެވޭ އެންމެހާ ފަރާތްތަކަށް ކާފިރުވުން. އެއީ ކޮންމެ ފަދަ ސިފައެއްގަ އަޅުކަންވެވޭ ފަރާތެއް ކަމުގަ ވިޔަސްމެ. ربنا الهادي الودود، فضله ملء